갈라디아서 6장 7절과 9절에 보면은 사람이 무엇으로 심든지 그대로 거두리라 라고 말합니다. 탐욕을 심으면 사망을 낳고 사랑을 심으면 성령의 화목의 결실을 얻게 되는 것입니다. 오늘날의 한국과 미국의 정치의 현실을 보면 이 말씀이 그대로 이루어지고 있는 모습을 보게 됩니다. 오늘 우리 교회가 올 한 해에 강권하여 내 집을 채우라 하는 주제로 새해를 맞이합니다. 특별히 사람의 숫자만 채우는 것이 아니라 정말 하나님의 집에 하나님의 것으로 아름답게 가득 채워지는 그러한 우리가 비전을 가지고 또 기도하며 또 그러한 열매들을 바라보면서 새해를 우리가 맞이하고 있습니다. 저는 하나님께서 오늘 우리 교회를 위해서 열매 맺는 삶을 기대하시는데, 그래서 이제 추수 때가 되면은 정말 하나님이 기뻐하시는 열매로 우리 하나님의 집이 가득 채워지는 그런 역사가 일어나기를 소망하는 마음으로 말씀을 전하는데요. 이 열매라고 하는 것이 우리의 삶에 얼마나 중요한가 하는 거죠. 열매를 맺는 삶이라고 하는 것은 하나님이 기뻐하는 삶이요, 그 열매는 하나님이 받으시는 재물이라고 하는 것을 제가 증거했습니다. 특별히 하나님께서는, 우리 주님께서는 입만 무성한 것을 받으시지 않습니다. 말은 그럴듯하게 하는데 실제적으로 열매가 전혀 없는 화려한 그런 꽃도 하나님께서는 받으시지 않습니다. 하나님이 받으셨던 것은 투박해 보일지 모르지만은 아름다운 열매였습니다. 열매를 하나님께 드렸던 것입니다. 그리고 이 열매는 제사장들이 먹는 생명의 양식이었습니다. 우리는 이 열매가 왜 중요하고 왜 하나님께 드리라고 했는가를 제사의 제도를 통해서도 우리가 볼 수 있습니다. 열매를 하나님의 종들이 또 하나님의 백성들이 먹었던 것입니다. 더불어서 이 열매는 궁극적으로 이 땅에 오셔서 십자가 부활의 첫 열매가 되신 예수 그리스도를 상징했던 것입니다. 그래서 여러분, 이 열매를 통해서 생명의 떡을 우리가 먹고 마실 때 우리의 삶에는 하나님의 그 선한 열매들이 가득 채워질 수 있다고 하는 것을 구약의 제사제도로 우리에게 가르쳐 주었던 것입니다. 자, 이제 오늘은 어떻게 그러면 우리가 열매를 잘 맺을 수 있겠는가에 대한 이야기를, 말씀을 함께 나눠보려고 합니다. 많은 사람들이 열매 맺는 건 다 원합니다. 열매가 많기를 소망하고 비전을 둡니다. 올 한 해 나도 열매를 맺어야 되겠다. 특별히 선한 열매를 가득 맺어야 되겠다. 원하는 바는 많지만 그냥 그게 저절로 맺혀지는 게 없습니다. 우리가 자연을 보듯이 열매를 바라보는 자들은 농부가 처음에 씨앗을 뿌리러 나가는 것입니다. 씨앗을 뿌리지 아니하고 열매를 기대할 수가 없습니다. 내가 씨앗을 뿌린 수고한 그대로 열매는 맺어지게 되는 것입니다. 그래서 오늘 비유가, 우리 주님의 비유가 씨 뿌리는 자의 비유인 것입니다. 그런데 우리 주님은 우리에게 열매 30배, 60배, 100배의 결실을 목표하면서 중요하게 다루는 것이 그 과정이었던 것입니다. 많은 사람들이 열매를 원하지만 그 과정을 소홀히 하기 때문에 열매를 맺을 수가 없습니다. 그래서 우리는 처음부터 우리 주님이 기대하시고 원하시는 이 열매 맺는 원리들을 잘 알아야 되겠습니다. 그래서 오늘은 씨 뿌리는 자의 비유를 통해서 이 어떻게 씨앗을 뿌려서 심을까, 이런 것들을 생각하면서 오늘 말씀 한번 나눠보려고 합니다. 여러분, 우리가 오늘 주님의 비유를 보면은 씨 뿌리는 자의 비유라고 했지만은 가장 중요한 것이 두 가지입니다. 하나는 좋은 씨앗을 뿌려야 됩니다. 좋은 씨앗을 뿌리고, 두 번째는 좋은 밭을 만나야 됩니다. 좋은 씨앗과 좋은 밭이 만날 때에 좋은 선한 열매가 맺어질 수가 있는 것입니다. 아멘. 여러분, 좋은 밭은 부드러운 마음이라고 우리 성경에 오늘 가르쳐주고 있습니다. 부드러운 마음에 악한 씨앗, 좋지 않은 씨앗이 들어가면 좋지 않은 결실을 맺을 수밖에 없습니다.
그렇기 때문에 우리는 가장 중요한 것은 좋은 씨앗을 뿌려야 된다고 하는 사실이에요. 우리의 마음의 밭에 선한 씨앗을 뿌려야 됩니다. 그렇지 않고서는 선한 열매를 처음부터 기대할 수가 없는 것입니다. 물론 우리 주님은 이 본문을 통해서 이 길가와 또 돌짝과 또 가시덤불과 또 옥토의 비유로 네 가지의 밭에 비중을 많이 두고 설명을 하고 있습니다만은, 이것은 주님 자신이 좋은 씨앗을 뿌리는 자였기 때문에 좋은 씨앗에 대해서는 사실은 강조하지 않은 면이 있습니다. 그러나 현재 우리가 이 비유를 볼 때에는 두 가지를 균형 있게 다뤄야 된다고 저는 생각합니다. 첫째는 좋은 씨앗을 뿌려야 됩니다. 우리 주님과 같이 좋은 씨앗을 뿌려야 됩니다. 주님과 같이 여러분 이 땅에 겸손하게 사랑의 씨앗을 뿌려야 되고, 또 우리 주님과 같이 정말 복음의 씨앗, 하나님 나라의 씨앗을 뿌려야 궁극적으로 좋은 밭을 만나게 되면은 그때부터 좋은 결실을 얻을 수가 있게 된다고 하는 사실입니다. 여러분, 그래서 이 씨 뿌리는 자가 누구인가? 오늘 마태복음 13장 37절에 보면은 좋은 씨를 뿌리는 이는 인자요라고 말을 합니다. 저는 그래서 오늘 설교에 우선은 처음에 좋은 씨앗을 뿌려야 되겠다 하는데 비중을 맞추려고 합니다. 그리고 우리 모두는 좋은 밭을 가지고 겸손한 밭, 정말 부드러운 밭이 되어지면은 좋은 씨앗이 반드시 좋은 선한 열매를 거둘 수 있다. 여러분, 여기 좋은 씨를 뿌리는 이는 인자라고 마태복음 13장 37절에 말하고 있어요. 여러분, 여기 좋은 씨라는 단어가 나옵니다. 이것은 하나님의 씨앗을 말하는 것입니다. 복음의 씨앗을 말하는 거예요. 좋은 씨앗, 하나님의 씨앗, 이 씨앗을 뿌리는 이는 인자요라고 하는, 인자라고 하는 말은 여러분 다니엘서 7장의 13, 14절에 하나님 아버지의 왕권을 가지고 이 땅에 육신의 몸을 입고 오셔서 아버지 하나님의 왕권을 대행하는 자를 인자라고 불렀습니다. 그런데 이 인자라는 말을 주님이 당신께서 사용하심으로 하나님의 보내신 하나님의 아들 메시아라는 사실을 증거하고 있는 것입니다. 그래서 우리는 여기 본문에 보면은 좋은 씨를 뿌리는 자는 인자요. 다시 말하면 인자 되신 우리 주 예수 그리스도는 이 땅에 오셔서 좋은 씨앗을 뿌리셨던 것입니다. 그런데 이 좋은 씨앗이 무엇일까요? 14절을 여러분 성경 보시기 바랍니다. 여러분과 제가 사실은 이 좋은 씨앗을 내가 받아야 되고, 또 하나는 우리가 또 좋은 씨앗을 뿌려야 선한 열매가 시작되는 것입니다. 좋은 씨앗이 무엇일까요? 인자는 좋은 씨앗을 뿌린다. 우리 주님은 이 세상에 오셔서 좋은 씨앗을 뿌리고 지금도 교회를 통해서 좋은 씨앗을 뿌리는데 그 좋은 씨앗이 무엇일까요? 14절에 한번 같이 보겠습니다. 14절입니다. 본문 시작. 뿌리는 자는 무엇을 해요? 말씀을 뿌리는 것이라. 다시 말하면 말씀이 좋은 씨앗이라는 거야. 아멘. 네. 우리가 다른 씨앗을 심는 게 아니라 내 생각을 심는 게 아니에요. 내 지식과 내 경험의 씨앗을 가지고 뿌리는 게 아니에요. 이런 것들이 아니라 우리가 진짜 선한 열매를 목표한다면 할 수 있는 대로 말씀의 씨앗을 뿌릴 수 있는 저와 여러분이 될 수 있기를 바랍니다. 우리 인간은 인간에게서 나오는 것은 항상 거기에는 순도가 없습니다. 많이 없어요. 우리 인간에게서 나오는 생각, 사상, 감정, 경험들은 항상 죄로 물들어 있어요. 그래서 내 생각, 내 감정의 씨앗을 뿌리기 시작하면 그것은 항상 우리가 원하는 선한 결실을 얻을 수가 없습니다. 우리는 분명히 알아야 돼요. 인자가 뿌리는 것이 좋은 씨앗을 뿌린다고 그랬어요. 예수님은 좋은 씨앗을 뿌리셨어요. 자, 그렇다면 오늘 우리가 열매를 기대하는 저와 여러분이 부부관계에 있어서나 교회 신앙생활 대인관계에 있어서나 어떤 씨앗을 뿌려야 될까? 따라서 합시다. 하나님의 말씀의 씨앗을 뿌립시다. 그 좋은 씨앗은 곧 뿌리는 자는 말씀을 뿌리는 것이라고 했어요. 누가복음 8장 11절에도 보면 이 비유는 이러하니라. 씨는 하나님의 말씀이요 라고 했습니다. 말씀을 뿌릴 때에
그 말씀을 받아들이는 자에게서 성령의 9가지 열매가 나타날 줄을 믿습니다. 여러분, 우리는 할 수 있는 대로 말씀을 심을 수 있기를 바랍니다. 우리도 말씀을 자꾸 받아야 됩니다. 우리 원바디를 통해서 하나님의 말씀을 내 심령 좋은 밭으로 자꾸 받아들여야 됩니다. 아멘 아멘 하면서 받아들여야 됩니다. 그때 말씀이 좋은 씨앗이 되어서 우리 가운데에 성령의 열매가 30배, 60배, 100배의 결실을 얻을 수가 있는 것입니다. 우리는 우리의 IQ를 심는 게 아니에요. 우리의 지식과 경험을 심는 게 아니에요. 하나님의 말씀을 심어야 됩니다. 제가 얼마 전에 뉴스를 봤는데요. 애틀랜틱 먼슬리라고 하는 잡지에서 나온 기사를 소개한 적이 있어요. 1937년부터 거의 9년, 10년도까지 72년간을 조사한 거예요. 72년간 누구를 조사했냐면 가장 우수한 머리를 가지고 있는 분들, 특히 하버드 출신들을 조사했어요. 랜덤리로 몇 명을 뽑았냐면 298명을 뽑았어요. 그냥 추수해서 뽑은 거예요. 누구를 고른 게 아니라. 그래서 이분들이 72년간을 추적한 거예요. 이분들의 삶을. 과연 이분들이 행복한 삶을 살았을까? 최고의 수재들이. 그래서 그들을 조사해 봤는데 상당히 의외의 결과가 나왔다라고 그 잡지의 결과에 연구팀들이, 특히 그것을 또 팀들을 구성한 팀들이 하버드 대들이에요. 예. 그랬는데 그 결과가 이렇게 한마디로 표현을 했어요. 그 가운데는 존 F 케네디도 포함이 되어 있었습니다. 하버드의 엘리트라고 하는 껍데기 아래서 그들은 고통받는 심장을 가지고 평생을 살았다. 이렇게 한마디로 요약을 해버렸습니다. 하버드라는 엘리트라고 하는 이 껍데기 아래서 고통받는 심장을 가지고 살았다. 3분의 1 이상이 심각한 정신질환을 가지고 살아가고 있는 것을 발견했다는 거예요. 그래서 그분들이 결론적으로 그런 이야기를 합니다. 삶에서 가장 중요한 것이 있다고 한다면 인간관계라고 말을 합니다. 사람과 사람 사이의 관계라는 거죠. 그리고 행복은 사랑에서 기인된다는 것을 그들이 그 조사를 통해서 얻어낸 것입니다. 물론 이것은 사회과학적인 기법을 통해서 행복의 기준이 무엇이냐, 이 여러 가지 기준을 가지고 데이터를 가지고 조사한 거기 때문에 저는 그것을 가지고 제가 얘기하려고 하는 게 아닙니다. 여기에서 말하는 인간관계, 사람과 사람 사이의 관계가 좋아지면, 부부관계도 좋아지면 이것은 행복하다고 말하는 거예요. 그래서 이것이 가장 중요한 것 중에 행복을 결정하는 요인 중에 요인이다 이렇게 말을 합니다. 그런데 잘 보세요. 성경적으로 과연 이 말이 틀린 말입니까? 일반적인 또 상식적인 또 일반 은총적인 면에서 이 말은 맞는 말입니다. 그런데 좀 더 깊이 성경적으로 들어가 보면 우리는 어떤 요인들이 정말 인간관계에 정말 진실하고 좋은 관계를 만들어 갈 것인가, 이들은 사회과학자들이기 때문에 그것을 분석해내지는 못하는 거예요. 그러나 성경은 해답을 가지고 있습니다. 하나님과의 관계가 온전해질 때에 우리는 인간과의, 사람과의 관계도 온전해질 수 있다고 하는 것이 성경적인 원리인 것입니다. 먼저는 하나님과의 관계인 것입니다. 하나님과의 관계가 죄로 물들어 있기 때문에, 하나님을 멀리하기 때문에, 하나님의 형상이 파괴되기 때문에 우리 가운데 죄가 들어오면서 자아중심이 되면서 우리는 타인과의 관계가 깨어지는 것을 얼마나 많이 경험합니까? 가장 중요한 것은 하나님을 닮은 자들이, 정말 하나님의 형상을 회복한 자들이 오늘 인간관계가 좋아질 수 있다고 하는 것을 성경은 말하고 있습니다. 사랑하는 성도 여러분, 십자가는 무엇입니까? 하나님과의 관계를 회복하는,
먼저 하나님과의 관계, 죄된 관계를 씻는 것이 십자가요. 너와 내가 예수 안에서, 하나님 안에서 서로 씻어주고 화목하는 아름다운 관계 회복이 십자가인 것입니다. 여러분, 십자가의 복음이 이것이 가장 귀한 관계 회복을 가져다주는 원리 중에 원리라고 하는 것입니다. 그러므로 우리는 예수 그리스도의 십자가를 통해서 하나님과의 관계를 회복하시고, 더 나아가 너와 나의 관계가 십자가의 보혈로 씻어지면서 회복되는, 용서 화목으로 회복되는, 거기에 진정한 행복이 임할 수 있는 복된 가정이 된다고 하는 사실을 깨닫고 하나님과의 관계를 먼저 회복하는 그런 은혜가 저와 여러분에게 임할 수 있기를 간절히 바랍니다. 그리고 이웃과의 관계를 이제는 하나님이 나를 용서한 것처럼 용서하는 관계로서 이웃을 맺어가야 되는 것입니다. 여러분, 우리는 참 이 세상을 살면서 수많은 관계의 깨어짐을, 또 관계가 좋아지면서 우리가 행복함을 이렇게 계속 누리기도 하고, 또 깨어지면서 아픔과 상처를 받기도 합니다. 우리가 이런 과정을 통해서 가장 중요한 것을 저도 느끼는 것은 역시 하나님의 말씀에 붙들려서 말씀 속으로 내가 들어가고 기도하며 하나님의 품속으로 날마다 피하에 들어갈 때마다 우리는 관계가 좋아질 수 있다고 하는 거예요. 하나님의 마음으로 대할 수 있다는 거예요. 그러나 우리가 말씀에 집중하지 못하고 기도 생활을 소홀히 할 때는 우리가 인간적일 수밖에 없고, 또 사회적일 수밖에 없고, 세상적일 수밖에 없어요. 그러다 보면 점점 우리는 세상적인 관계로 우리가 맺어갈 수밖에 없어요. 자기의 유익을 위해서. 그러나 십자가로 돌아올 때는 내 자신을 죽이고, 그 다음에 이웃을 향해서, 너를 향해서 오히려 용서하는 관계로 들어갈 수 있다는 거예요. 저는 여러분도 다 보셨습니다만 지난 금요일이죠. 45대 미 대통령 그 이나그레이셔널 서비스를 저는 처음부터 끝까지를 쭉 보았습니다. 우리 장면이 지금 TV에 뜨고 있는데, 참 취임 선서할 때 제가 조금 눈여겨본 것은 우리 도널드 트럼프가 이렇게 취임 선서를 하기 위해서 손을 댄 그 성경책이었습니다. 그 성경책은 16대 대통령 에브라함 링컨 대통령이 취임 선서 했던, 어머니가 물려줬던 그 성경책이 거기에 있습니다. 그 성경책과, 그런데 이번에는 두 권을 가지고 손에 대고 이렇게 선서를 했어요. 그래서 그 한 권이 뭔가를 알아보니까 어머니가 자신이 9살 때 주일학교를, 썬데이 스쿨을 졸업하면서 어머니가 선물로 줬던, 도널드 트럼프에게 선물을 줬던 성경이었어요. 그것을 손에다 얹고 선사하는 그런 모습을 보면서 정말 저런 모습 그대로 하나님의 말씀에 기초해서 정말 우리 미국이 다시 새롭게 세워졌으면 좋겠다 하는 그런 그 꿈을 갖고, 정말 손에 얹어서 선사하는 그 순간 성령이 역사하셔서 위정자들 속에서 또 수십억의 인구들이, 세계 인구들이 보고 있잖아요. 그 장면을. 그런 은혜가 이 미국 땅에 임했으면 좋겠다 하는 마음으로 저도 기도를 했어요. 그런데 여러분, 이번에 종교인들 대표들 6명이 차례로 기도하는 장면을 봤어요. 유대인이 참 다윗의 이야기를 하고 솔로몬의 지혜를 이야기하면서 기도를 하더라고요. 유대인 라비, 그분 이름이 이름이 기억이 잘 안 나는데 마빈인가? 마빈, 레바이 마빈이 기도하는 장면도 저분입니다. 아주 정통파 유대인입니다. 그리고 캐톨릭 카디널이 티모데 달란이라는 사람도 하고, 또 그들이 개신교의 목사님 가운데 제가 깜짝 놀랐어요. 기도하는 가운데 그분이 누구냐면 프랭클린 글레엄 목사님. 여러분 다 들으셨죠? 야, 그분이 처음
디모데전서 1장에 나오는 말씀으로 이렇게 1장 17절에 영원하신 왕 곧 썩지 아니하고 보이지 아니하고 여러분 홀로 하나이신 하나님께 존귀와 영광이 무궁할지어다. 아멘. 그러면서 기도를 하는 거예요. 그리고 이어서 디모데전서 2장 2절에서 5절을 인용하면서 기도했어요. 임금들과 높은 지위에 있는 자들을 위하여 기도하라 하셨습니다. 우리는 우리가 모든 경건과 단정한 중에 고요하고 평안한 생활을 하려 함이기 때문인 것입니다. 이것이 우리 구주 하나님 앞에 선하고 받으실 만한 것이니 하나님은 모든 사람이 구원을 받으며 진리를 아는 데 이르기를 원하시는 줄을 믿습니다. 하나님은 모든 사람이 구원을 받고 진리에 이르기를 원하시는 것을 이 시간 원합니다. 그렇게 기도하는 거예요. 여러분, 이게 수십억이 지금 와치아웃을 하고 있는 거예요. 그리고 듣고 있는 거예요. 그 가운데 이 프랭클린 이 그레함이 이렇게 기도를 하는 거예요. 말씀을 가지고. 그러면서 그렇게 이야기합니다. 하나님은 한 분이시오. 또 하나님과 사람 사이의 중보도 한 분이시니 곧 하나님이신 그리스도 예수시라. 이것은 복음을 선포하고 있는 겁니다. 이미도 말한 이 정통파 유대인 앞에서 그들은 예수를 죽였습니다. 그런데 그 예수가 하나님과 우리 사이에 유일한 중보자요 하나님이신 것을 증거하고 있는 것입니다. 저는 그 기도 소리를 들으면서 그냥 가슴이 얼마나 뜨거워지던지요. 예수 그리스도의 복음을 증거했던 것입니다. 여러분, 우리가 알아야 될 것은 이겁니다. 어쩌면 많은 사람들이 정말 대통령 취임식에 기도를 담당했을 때 무엇을 할까 고민을 하지 않았겠습니까? 그런데 그 순간을 통해서 오늘 그레함 목사님은 예수 그리스도의 복음을 전했던 것입니다. 복음의 씨앗을 뿌렸던 것입니다. 그 기회를 놓치지 않고 말씀을 뿌렸던 것입니다. 예수 그리스도의 복음을 뿌렸던 것입니다. 저는 좋은 밭에, 준비된 밭에, 예정된 밭에 이 복음의 씨앗이 떨어지는 곳에 거룩한 역사가 앞으로 임하리라고 저는 믿습니다. 예, 어느 누군지는 모르고 여러 번 씨앗통을 들고 씨앗을 뿌리다 보면 옥토만 갖다가 이렇게 뿌리는 게 아니에요. 그렇죠? 농부가 씨앗을 뿌릴 때는 때로는 길가도 있어 사람이 다니는데도 씨앗이 떨어지는 거예요. 그 다음에 돌짝밭도 있어요. 그리고 또 가시덤불도 있어요. 그런다고 이제 골라서 뿌리는 게 아니에요. 씨앗은 그냥 쭉쭉 뿌리는 거예요. 복음은 계속해서 누구에게나 전해주는 거예요. 전해라고 그래서 말씀을 여러분 때를 얻든지 못 얻든지 전하라고 그랬어요. 그런데 그 가운데에 옥토를 만나게 되는 겁니다. 옥토를 만나게 될 때 여기에 30배, 60배, 100배의 결실이 있는 줄을 믿습니다. 아멘. 여러분, 저와 여러분들은 이 두 가지의 비밀들을 깨달아야 됩니다. 여러분들은 사람을 가려서 복음을 씨앗을 뿌리는 것이 아닙니다. 예수 그리스도는 사람을 가려서 뿌리지 않습니다. 누구에게든지 복음을 뿌렸던 것입니다. 여러분 선별하는 것이 아닙니다. 복음의 대상은 아무나입니다. 복음은 계속해서 전해져야 합니다. 사랑도 계속해서 뿌려져야 합니다. 우리의 희생과 사랑과 헌신도 누구를 대상으로 하는 것이 아닙니다. 아무나 누구에게든지 뿌려져야 합니다. 그 가운데 옥토의 밭이 예비된 밭에서 30배, 60배, 100배의 결실을 얻을 줄을 믿습니다. 이것을 기대하면서 믿음을 가지고 뿌리는 것입니다. 디모데전서 4장 2절과 5절에 보면 너는 말씀을 전파하라. 때를 얻든지 못 얻든지 항상 힘쓰라라고 말합니다. 여러분, 내가 뭐 좀 준비되어서 내가 무엇을 베풀지 그렇지 않습니다. 있는 모습 그대로 누구에게든지 동일한 사랑의 마음을 가지고 여러분 계속해서 사랑을 뿌리시고요, 믿음을 뿌리시고 복음을 뿌리시고 말씀을 뿌려 주시기를 바랍니다. 거기에 옥토를 만나는 그런 거룩한 역사가 임하는 것입니다. 여러분, 전도라는 것은 여러분 가려서 오는 게 아니에요. 누구든지입니다. 누구를 만나든지 전도할 생각을 해야 돼요. 그런 마음에 각오를 갖고 있어야 돼요.
여러분 택시를 타도 운전기사와 그냥 대화하는 게 아니에요. 어떻게든지 복음의 접촉점을 만들어서 한 번이라도 예수 그리스도의 복음을 전해주려는 마음을 가지고 기도하고 그렇게 택시도 타야 되는 거예요. 누가 오늘 만나는 대상이 있을 거예요. 누구든지 대통령이 됐든 상관없어요. 오늘 여러분 보세요. 얼마나 용기 있어요. 그 위정자들 앞에서 또 전직 대통령들 다 나름대로 세상에 참 주요한 요직에 있는 분들 앞에서 담대하게 부리잖아요. 여러분, 왜 우리가 하나님의 말씀을 부려야 합니까? 이것이 더 중요합니다. 이것이야말로 하나님의 말씀이야말로 사람을 거듭나게 하기 때문에 그렇습니다. 사람은 말씀을 통해서 거듭이 나는 것입니다. 거듭나는 것은 하나님의 말씀입니다. 디모데전서 4장 2절에 5절에 보면 너는 말씀을 전파하라. 때를 얻든지 못 얻든지 항상 힘쓰라. 그러면서 말합니다. 베드로전서 1장 23절에 보면 너희가 거듭난 것이 썩어질 씨로 된 것이 아니요 썩지 아니할 씨로 된 것이니 하나님의 살아있고 항상 있는 말씀으로 된 것이라 라고 말합니다. 사람이 예수 믿고 거듭나 하나님의 자녀 되는 것은 다른 것이 아닙니다. 하나님의 말씀입니다. 여러분들 그렇기 때문에 기회가 되는 대로 말씀을 나누시고 말씀을 쉐어하고 말씀을 간증하시고 말씀을 통해 그리스도를 나누시고 그리스도의 사랑을 함께 나눌 수 있는 여러분의 얘기가 될 수 있기를 바랍니다. 여러분 자신의 얘기가 아니라 말씀을 통한 간증을 받고 내가 거듭나고 말씀을 통해서 하나님의 은혜를 느낀 그 하나님을 증거하고 그리스도를 증거할 수 있기를 바랍니다. 거기에 거듭나는 역사가 일어난다는 말입니다. 요한일서 3장 9절에 보면 하나님께서 난 자마다 죄를 짓지 아니하나니 그럽니다. 이는 하나님의 씨가 그의 속에 거함이라고 말합니다. 어떻게 우리가 죄를 범하지 않을 수 있습니까? 그런데 범하지 않을 수 있다라고 말합니다. 여기는 우리가 죄를 순간순간 미혹을 받지만은 계속해서 죄에 빠지지 않는다는 말입니다. 어떻게 해서 우리가 그렇게 할 수 있습니까? 이것은 하나님의 씨, 하나님의 말씀이 이 씨앗이 우리 속에 거함이라고 말합니다. 아멘. 하나님의 씨앗, 말씀의 씨앗이 있는 자는 여러분 우리가 기도하고 계속해서 걸음주면 그 씨앗이 때가 되어 잎을 또 꽃을 피우고 열매까지 맺힐 줄을 믿습니다. 아멘. 여러분 그렇기 때문에 우리가 실질적으로 심하고 뿌려야 될 것은 하나님의 말씀의 씨앗이라고 하는 사실인 것입니다. 그런데 여러분 사탄은 가라지를 뿌리는 경우가 있다라고 성경은 말합니다. 마태복음 13장 25절 39절에 보면 사람들이 잘 때에 그 원수가 와서 곡식 가운데 가라지를 덧뿌리고 갔더니 가라지를 심은 원수는 마귀라라고 말합니다. 그런즉 가라지를 거두어 불에 사르는 것이 세상 끝에도 이러하리라라고 말합니다. 정말로 저 신앙은 무엇입니까? 오늘 우리는 날마다 복음의 씨앗을 거두어서 30배, 60배, 100배 결실을 얻는 이 믿음의 사람들이 있는 반면에 특별히 또 이 가라지 때문에 나중에 그런 부분 때문에 심판받는 자들도 있다고 하는 것입니다. 여러분 우리가 뿌려야 될 것은 복음의 씨앗인 것입니다. 사탄은 가라지를 뿌립니다. 우리에게 악한 미움을 심는다는 것입니다. 부정적인 것을 심는다는 것입니다. 여러분 우리는 믿음을 신고 말씀을 신고 하나님의 그 거룩한 능력을 신고 여러분 하나님의 그 놀라운 하나님의 나라의 비밀들을 심어야 되는 것입니다. 저는 그 이나그레이션 서비스 가운데에 기도하는 분들을 가만히 들어보니까 어느 목사님은 산상보훈을 기도 중에 계속해서 읽는 모습을 봤습니다. 산상보훈을 읽는 것입니다. 이야, 그것도 대단하다고 나는 생각했어요. 심령이 가난한 자는 복이 있나니 천국이 저희 것이며 라고 기도 중에 말하는 것입니다. 선포하는 것입니다. 세상의 권력자들 앞에서 최고의 권위들 앞에서 하나님의 나라를 선포하고 있는 것입니다. 심령이 가난한 것을 이야기하고 있는 가장 강한 자들 앞에서 진정한 강함은 하나님의 나라인 것을 가난한 심령인 것을 증거하고 있는 것입니다. 여러분 심은 대로 거둘 줄을 믿습니다. 우리가 무엇을 심는지 그 심는 대로 거둔다라고 성경은 말합니다. 너희가 무엇으로 심든지 그대로 거두리라.
자기의 육체를 위하여 심는 자는 육체로부터 썩어진 것을 거두고 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라. 우리가 선을 행하되 낙심하지 말지니 때가 이름에 거두리라. 아멘입니까? 여러분, 사랑을 심고 희생을 심고 또 용서를 심고 또 십자가를 심고 계속 너무 힘들다, 너무 힘들고 그렇게 한들 과연 어떤 열매가 맺을 수 있을까라고 우리가 의심할 수 있습니다. 그러나 따라서 때가 이름에, 크게 해봐요. 때가 이름에 누가 거두게 하셔요? 하나님이 거두게 하시리라. 내가 하는 게 아니에요. 여러분, 실제적으로 심는 건 뿌리는 건 우리지만은 실제적으로 그것이 자라고 그것이 이 발화를 일으키고 이 자라고 열매 맺게 하는 건 하나님이 하시고 자고 깨는 사이에 하나님이 하시는 거예요. 그렇기 때문에 그에 대해서는 결코 의심할 필요도 없고 두려워할 필요도 없는 거예요. 믿음으로 그냥 뿌리는 거예요. 때로는 여러분 길가와 같은 맛도 있어요. 그 다음에 때로는 돌짝과 같이 단단한 사람도 있어요. 또 여러분 시험과 여러 가지 어려움도 겪어요. 그래서 또 그 말씀이 어떻게 시들어버리고 때로는 길가에 떨어지면 또 이렇게 새들이 주워 먹어버리고 가시덤불과 같이 염려와 재리의 유혹과 이것 때문에 갈등이 있을 때도 있어요. 그러나 그래도 계속해서 뿌릴 수 있기를 바랍니다. 그러다 보면 옥토의 밭이 되어서 언젠가는 그 상황 속에서 30배요, 60배요, 100배의 결실을 얻을 수가 있는 거예요. 이건 복음 전도자뿐만이 아니에요. 우리 모든 성도들에게 주어진 하나님의 위로요, 소망인 줄을 저는 믿습니다. 계속 뿌리십시다. 두 번째입니다. 이제 밭입니다. 네 종류의 밭을 이야기합니다. 길가가 있고요, 그 다음에 돌밭이 있고요, 가시떨기와 좋은 땅이 있습니다. 여러분, 길가라고 하는 것은 15절에 보면 말씀이 길가에 뿌리웠다는 것은 이들이니 곧 말씀을 들을 때에 사탄이 즉시 와서 저희에게 뿌린 말씀을 빼앗는 것이요. 말씀을 뿌리는 그 순간 싹싹 빼앗아갑니다. 결국은 말씀이 들어오지 않습니다. 뿌리를 내릴 수가 없습니다. 그러니 여러분, 그 씨앗이 열매를 맺을 수가 없습니다. 왜 그럴까요? 여러분, 길가의 특징은 뭡니까? 많은 사람들이 밟고 간 특징입니다. 단단하다는 특징, 굳어진 마음입니다. 이 사람들이 밟고 갔다는 것은 세상적으로 많이 짓눌려 있다는 것을 말합니다. 그렇기 때문에 하나님의 말씀이 들어가지 못합니다. 그리고 여러분, 이 단단하다는 것은 굳어진 마음입니다. 교만한 마음입니다. 거기에는 아무리 좋은 말을 해도요, 결코 들어가지 않습니다. 그래서 하나님께서, 우리 주님께서 비유할 때 그런 말을 해요. 어린아이와 같지 않으면 천국이 저희 것이 될 수 없다고 말해요. 어린아이와 같이 순수한 마음이 되지 않고서는 천국의 씨앗들이 열매 맺을 수가 없다는 표현 아니겠습니까? 여러분, 우리의 마음이 순수할 수 있기를 주의 이름으로 축원합니다. 여러분, 세상에서 우리가 살다 보면 아무래도 이 세상적인 경험과 지식과 또 어떤 문화적인 그런 영향으로 우리의 마음이 계속 이리 밟히고 저리 밟히고 이렇게 짓눌릴 수가 있습니다. 또 때로는 세상의 어려운 일들을 만날 때마다 우리의 마음이 또 굳어질 수도 있지요. 이리 당하고 저리 당하고 하다 보면 때로는 사람에 대해서 불신감을 갖게 되고 또 그러다 보면 굳어지는 마음이 있을 수 있어요. 그때마다 여러분, 말씀을 가지고 위로받으시고요, 말씀을 통해서요, 성령을 통해서 여러분 위로받으시고, 여러분 우리의 묵은 땅들을 기경할 수 있기를 주의 이름으로 축복합니다. 우리의 묵어진 땅들을 여러분 갈아엎으라라고 호세아서 10장 12절에 말합니다. 너희 묵은 땅을 기경하라. 마침내 여호와께서 임하사 을을 비처럼 내리시리라. 여러분, 비가 아무리 와도 단단해진 곳에는 이 비가 들어오지 못해요. 그러나 이 땅을 갈아엎은 데는 비가 계속 들어서 아주 좋은 땅이 되는, 아주 옥토가 되는 거예요. 그럴 때 씨앗이 들어갈 때 정말 열매를 맺게 되는 거죠. 제가 대학을 다니면서 읽었던 책 중에 하나가 이교도에서 기독교도로라는 책이에요. 그게 이머당 씨가 쓴 책입니다. 원래 그 이머당 씨는 중국어로 책을 많이 썼어요. 그리고 그분이 목사님의 아들이에요. 그래서 상해에서 기독교 대학을 졸업합니다. 북경에 가서 교수가 됩니다. 그러면서 많은 책들을 씁니다. 그런데 그가 여러 가지 철학사상에 빠지다가
결국은 세상적으로 빠져들게 됩니다. 더 이성을 더 귀히 여기고 인본주의 사상에 깊이 매료됩니다. 한 걸음 더 나가서 유물론자가 됩니다. 그래서 이 세상의 모든 종교를 다 부인하고 이 세상에는 물질밖에 없다고 하는 유물론자가 됩니다. 그러다가 한 번은 신앙이 좋은 자기 아내를 따라서 뉴욕에 있는 메디슨 장로교회에 예배를 드리러 갔습니다. 그때 목사님이 설교를 이런 말씀을 했습니다. 묵은 땅을 기경하라. 묵은 땅이 뭔가? 이 시대의 사상과 철학이다. 이 시대의 문화다. 이것들로 통해서 우리의 마음이 사실은 부드러워진 마음이 되는 것이 아니라 점점점 단단한 마음이 된다. 하나님의 말씀을 받아들일 수 없는, 그래서 새들이 주워먹을 수밖에 없는 그런 땅이 된다. 이 묵은 땅을 갈아엎지 아니하면 하나님의 거룩한 씨앗을 우리 안에서 열매 맺을 수 없다 하면서 묵은 땅을 기경하라는 말씀을 듣고 그가 정신이 퍼뜩 났습니다. 그래서 그는 그 순간 자기의 인생을 파노라마처럼 어렸을 때부터 쭉 정말 나타났습니다. 파노라마처럼 자기 인생의 걸어온 발자취가 쫙 보이는데 너무도 하나님과 멀리가 있는 모습을 발견하고 그때 땅을 치며 후회하며 회개하며 눈물을 흘리며 주님 앞으로 그 말씀으로 돌아왔습니다. 그리고 다시 그는 교회에 가서 입교를 다시 하고 그리고 그 이후로부터 예수 그리스도 안에서 말씀 중심으로 살기를 시작하면서 그가 유명한 고백처럼 쓴 책이 바로 이교도에서 기독교도로 하는 그 책이에요. 저는 그 책을 읽으면서 많이 제가 감동을 받았습니다. 여러분 아무리 여러분 목사님 아들로 태어나도 그 자체로 구원받는 것이 아닙니다. 환경이 신앙적인 안에서 우리가 어렸을 때부터 자랐다고 해도 교회생활 했다 하더라도 그 자체가 구원하는 게 결코 아닙니다. 우리의 심령이 옥토가 되어서 하나님의 말씀의 씨앗이 여러분 가꾸어지고 자라고 있을 때 우리의 심령이 변화가 일어나서 이 성령의 열매를 맺게 될 줄을 믿습니다. 아멘. 여러분 우리가 교회생활이 신앙생활은 아닙니다. 교회를 왔다 갔다 하고 직분을 받았다고 해서 성경을 좀 안다고 해서 대단히 변화받은 자라고 여러분 생각해서는 안 됩니다. 매일 매순간 옥토가 되어서 매일 매순간 내 말씀에 반응하는 심령이 될 때, 그 심령이 될 때 우리 안에는 거듭남의 역사가 매 순간 임할 줄을 믿습니다. 여러분 예수 믿는 그 순간도 거듭나지만 그 이후에 계속해서 묵은 땅을 기경해야 합니다. 성화의 구원으로 들어가야 되는 거예요. 그래서 우리가 점점 하나님 닮은 사람으로 나아갈 때 우리 안에 때가 되어서 성령의 9가지 열매를 맺게 되는 줄을 믿습니다. 여러분 이화여대 교수도 했고요. 오랜 세월 여러분도 아마 잘 아실 거예요. 문화부 장관도 했던 이여령 씨가 있습니다. 이여령 교수님이 참 글을 잘 씁니다. 그런데 그분이 하나님 없이 살다가 그분의 딸 이민아 목사님이 있습니다. 이 딸이 정말 나중에는 아들 때문에 고통을 많이 겪다가 주님 앞으로 돌아와 결국은 신앙을 하고 목사가 됩니다. 그런데 이 딸이 목사가 되어서 아버지를 그렇게 복음을 전하고 해도 듣지를 않았습니다. 그런데 마지막 순간 딸의 죽음 앞에서 그는 주님의 섭리를 깨닫고 예수 그리스도를 마음에 영접합니다. 그러고 나서 세례를 받게 됩니다. 예수를 믿고 나서 그는 이런 책을 썼습니다. 지성에서 영성으로라는 책을 썼습니다. 그 책이 지금 2층에 제 책상 앞에 있습니다. 저는 그 책을 읽어보면서 지성의 삶이 영성의 삶과 비교해 보면서 하나님을 알아가는 삶이 얼마나 놀라운 삶이고 경이로운 삶인가, 그분이 겪어가는 지성세계 속에서 있을 때 느껴보지 못하던 하나님 안에서 그리스도 안에서 말씀 안에서 누리는 그 놀라운 신비로운 그 세계들에 대해서 쓰기 시작하는데
그가 예수 믿고 세례받고 신앙의 글을 쓰면서 자기의 옛날의 친구들이 다 떨어져 가고, 그 친구들이 아주 이단자가 되었다라고 손가락질을, 그 신비로운 힘에 대해서 그가 그 아름다운 필체로 쓰고 있습니다. 간증처럼 쓰고 있습니다. 그는 복음 전도자가 되었습니다. 수많은 자들에게 이제는 예수 그리스도의 복음을 증거하는 자가 되었습니다. 사랑하는 성도 여러분, 오늘 우리의 길가에 밭을 여러분 묵은 땅을 기경해서, 다시 말하면 초등학교를 기경해서 하나님의 거룩한 신비로운 영성의 세계로, 영성학교로 진입하는 저와 여러분이 될 수 있기를 바랍니다. 여러분, 세상의 경험과 세상의 문화와 학습, 여기에 여러분 젖어있는 우리 자신들인 것을 저는 압니다. 그러나 하나님의 말씀으로 더 가까이, 기도하며 더 가까이 나오게 될 때 영성의 세계가 있습니다. 하나님을 만나는 기쁨의 세계가 있습니다. 여러분, 그 다음에 두 번째 돌밭이 있습니다. 돌밭은 16절에 보니까 뿌리왔다는, 돌밭에 뿌리왔다는 이들이니 그 말씀을 들을 때 즉시 기쁨으로 받으나 그 속에 뿌리가 없어 잠깐 견디다가 말씀을 인하여 또 환난이나 핍박이 일어난 때에는 곧 넘어지는 자라라고 말합니다. 여러분, 예수 믿고요 1년을 조심해야 된다는 말을 합니다. 그리고 직분을 받고 1년을 조심해야 된다. 그때 가장 시험들이 많이 옵니다. 내가 뭐 하나님 앞에 충성하려고 할 때, 내가 하나님 앞에 바로 살려고 할 때 사탄은 그 기회를 놓치지 않습니다. 그래서 여러 가지 다양한 면에서 우리를 유혹하고 미혹하고 넘어지려고 합니다. 그때에 우리가 이 돌밭이 될 수가 있다는 것을 경각심을 가져야 됩니다. 그때 우리는 오늘 이 말씀을 기억하고 속히 돌짝밭을 제거할 수 있기를 바랍니다. 그리고 우리의 마음을 다시 주님 앞으로, 말씀 앞으로, 환난이나 시험이나 핍박이나 시련으로 눌려지는 마음을 주님 앞에 나와서 말씀으로 다시, 성령의 은혜로 다시 여러분 이렇게 참 회복해 나갈 때 우리의 마음이 옥토의 밭이 되어질 줄을 믿습니다. 여름철이나 여러분 고통의 날이 없이, 폭풍우와 병충해의 그런 고통이 없이 여러분 열매 맺는 이런 과실들은 없습니다. 다 그런 과정을 겪게 되어 있습니다. 그런데 여러분, 벌레들을 먹도록 놓아둬서는 안 됩니다. 해충이 여러분 파먹도록 놓아둬서는 안 됩니다. 즉시 말씀과 기도로 여러분 성령의 능력으로 이러한 것들을 오히려 점령할 수 있기를 바랍니다. 그래서 약을 뿌리듯이 그래야 우리 안에 건강하게 때가 되어서 열매로 맺어질 수가 있다는 것입니다. 그 다음에 가시떨기가 세 번째 있습니다. 여기 18절 19절에 보니까 가시떨기에 뿌리온 자는 말씀을 듣되 세상의 염려와 죄의 유혹과 기타 욕심이 들어와 말씀을 막아 결실치 못하는 자라 그랬어요. 세상적인 유혹이 여전히 있는 자라 그랬어요. 아직도 여전히 세상을 사랑하는 자라 그랬어요. 이게 가시덤불입니다. 계속 염려 덩어리를 여러분 안고 사는 자입니다. 걱정거리를 안고 사는 사람입니다. 참 우리 교회들 가운데는 그런 때가 많아요. 자, 주님 앞에 나오면 다 해결될 것 같은데 사실은 그렇게 안 되잖아요. 오랜 세월을 거쳐서 이게 풀어지는 숙제들이 많잖아요. 그러면 성질 급한 사람들은 내가 이렇게 목사님이 일주일 특별 새벽기도도 뭐 하면 다 풀린다고 했는데 이게 여전히 그렇단 말이에요. 여러분, 각인의 심령마다 다 하나님의 계획과 하나님의 카이로스, 하나님이 개입하시는 때가 다 다른 것을 알아야 돼요. 하나님께서 우리를 때로는 연단시키기 위해서 이런 과정을 허락하신다 알고 주님 앞에 염려와 모든 불안한 요소들을 내어놓고 십자가 앞에 내려놓고 가야지, 그걸 또 싸들고 가고 주님 앞에 나올 때 또 싸들고 가고 또 염려하고 의심하지 말기를 바랍니다. 이것이 바로 사탄이 주는 마음인 것입니다. 그래서 주님께 맡겼으면 전능하신 하나님, 그분의 때에 나를 통해서 아버지 영광을 받으시라 믿고 그냥 온전히 맡기고 여러분 주님이 요단강에 발을 디디려 하면 아멘하고 들어갈 수 있기를 바랍니다. 물속으로 들어가는 거예요. 그냥 밟고 들어가요. 그런데요, 물이 나를 넘쳐서 죽였습니까? 물이 갈라졌습니까? 물이 갈라지는 거예요.
여러분 여리고성을 이 6바퀴 돌고 7바퀴 돌으라고 그랬어요. 한 바퀴 돌아도 안 돼, 2바퀴 돌아도 안 돼. 그런데 6바퀴 제가 제일 힘들다고 그랬어요. 이 6이라는 숫자는 사람 숫자예요. 세상 숫자예요. 그러니 사람 생각으로, 사람 데이터로, 사람 경험으로, 사람 감정으로 이거 돌아봐야 소용없어. 그런데 그때를 넘기시기 바랍니다. 이 가시떨기를 제거하면 7번째는 하나님이 개입하시는 카이로스의 때가 임하는 것입니다. 그때 성이 무너질 줄을 믿습니다. 이것이 좋은 밭입니다. 믿음을 가지고 말씀을 붙들고 그대로 순종해서 30배, 60배, 100배 결실을 하는 저와 여러분이 될 수 있기를 간절히 바랍니다. 우리 다 같이 한번 기도합시다.